하루 만에 계절은 다시 초겨울로 이동하겠습니다. 밤사이 기온이 크게 떨어지는 경기 북동부와 강원, 충북 북부와 경북 북부는 올가을 첫 한파주의보가 내려졌습니다. 내일 서울의 아침 기온은 4도로 오늘보다 7도나 뚝 떨어지겠고요. 화요일엔 2도까지 낮아지겠습니다. 여기에 전국 대부분 지역에서 바람도 강하게 불면서 체감 온도를 더 끌어내리겠습니다. 특히 서해안에선 순간 풍속이 초속 20m 안팎의 강풍이 예상됩니다. 추위 속에 내륙 곳곳에선 서리가 내리거나 물이 어는 곳이 있겠습니다. 내일 서울의 한낮 기온은 10도에 머물러 종일 춥겠습니다. 제주도는 내일 새벽부터 아침 사이 비가 조금 지나겠습니다. 광주의 낮 기온은 14도로 오늘보다 6도 정도 낮겠습니다. 영남 지역은 한낮에 대구가 13도에 그치겠습니다. 바다의 물결은 대부분 해상에서 최고 3에서 4m 안팎으로 매우 높게 일겠습니다. 주 중반엔 다시 기온이 오르겠습니다. 날씨 정보 전해드렸습니다.